小冰波，然后还带一点色花，这个倒是不便宜，就是觉得有特色料，这个它的生气会很高的。它不浪费，不浪费。他们得2000万进境，他们这人叫玻璃艺，所以嘛，就是玻璃种带死。他们那这个价报的很高啊。就江润上山活动嘛，那个感觉真的很纯热，很纯热的。他们价格。这种蛋面它比满色要更稀少，而且它这抹色花飘的这样灵动是很难，整个光感上面属于是非常好。这个不会太好谈吧？4ပိုင်း咩？这点啊，这老多没有。တကယ်ချင်းနဲ့အရေးပြည့်တဲ့ဈေးထက်တောင်ပိုဆိုးနေရောနဲ့ဟာကြောက်လာလေနင်တကယ်အရေးပြည့်တော့ဘယ်လောက်ပဲလဲ။နဲ့ဟာအရေးပြည့်တဲ့ဈေးထက်ကိုပိုဆိုးလာပြီ။အာယုံပြလိုက်တာအေး။ဒီဆက်ဘယ်လောက်မှတော့你是啥不老嘛嘞？你别过来要弄的。你要微鸟哦，8.0，它心智非常的高，6.5，厚度有4.2，这个没有1万绝对会买到的这个。东西300。了解。老毛没嘛？这伢有标准啊，现在老多忙的没病。80啊咯嘿，那也得办办些没80左右，这灯笼要么。